ޑީޕީއެސް ޓެލެކްލާސް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ﷲގެ އިސްމުފުޅުން ފަށައިގަންނަން. މިސް މިހާރު ކުރިއަށް ގެންދަން މިއުޅެނީ ޑީޕީއެސްގެ ޓެލެކްލާސް. މިސް ތިޔަ ދަރިވަރުންނަށް މިއަދު ބައްދަލުކޮށްލާނީ ވެސް އާ ފިލާވަޅަކާ އެކު. ތިޔަ ހުރިހާ ދަރިވަރުން ވެސް މި ކްލާހަށް ތައްޔާރުތަ؟ ތިޔަ ހުރިހާ ދަރިވަރުން ވެސް މިއަދުގެ މި ފިލާވަޅުގަ ބައިވެރިވާނީ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން. މިސް އުއްމީދުކުރާނަން ތިޔަ ހުރިހާ ދަރިވަރުން މިއަދު މިހާރު ތިޔަ ތިބީ މި ފިލާވަޅަށް ތައްޔާރު ވެފަ ކަމަށް. ހުރިހާ ދަރިވަރުން ވެސް ފިލާވަޅުގަ މިސްއާ އެކު ބައިވެރިވެލަން ވާނެ. ކޮބާ، ހުރިހާ ދަރިވަރުން ވެސް ތައްޔާރުތަ؟ ދެން ހިނގަމާ ހުރިހާ ދަރިވަރުން މިސްއާ އެކު ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ހުރިހާ ދަރިވަރުންނަށް ކިޔާލެވުނުތަ؟ ކޮންމެ ފިލާވަޅެއްވެސް ފަށައިގަތުމުގެ ކުރީ ފުރަތަމަ މި ޖެހެނީ ދުޢާ ކިޔާލަން. ހުރިހާ ކުދިންވެސް ވިސްނާލަންވާނެ، ދުޢާ ކިޔާލަންވާނެ. ދުޢާ ކިޔާލާގެން އެ ކުރާ މަސައްކަތަކަށް ފަށައިގަންނާނީ ﷲގެ ރަޙްމަތުން، ﷲގެ ބަރަކާތުން. ފިލާވަޅު ކުރިއަށް ގެންދިޔުމުގެ ކުރިން ހުރިހާ ދަރިވަރުން ވެސް ފިލާވަޅަށް ތައްޔާރު ވެލާނީ މި ދުޢާ ކިޔާލާގެން. މިއަދު ކުރިއަށް ގެންދަން މިއުޅެނީ އިސްލާމް ފިލާވަޅު. އާ ސުރުޚީއަކާއެކު ތިޔަ ދަރިވަރުންނަށް މިސް މިއަދު މި ބައްދަލުކޮށްލީ. މިއަދުގެ ސުރުޚީއަކީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވީ މާތް ﷲ ކަން ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުން. އެއީ މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީއަކީ. ތިޔަކުދިންނަށް މިއަދު އަނެއްކާ މި ގެނެސްދިނީ އާ ސުރުޚީއެއް ދޯ؟ ހުރިހާ ކުދިން ވެސް މި ސުރުޚީގަ ދައްކާ ވާހަކަތައް ވަރަށް ރަނގަޅަށް އަޑުއަހާތި އިނގޭ. މިއީ ވަރަށް މުހިއްމު ފިލާވަޅެއް. މިއަދުގެ ސުރުޚީއަކީ ވަރަށް މުހިއްމު ސުރުޚީއެއް. ތިޔަކުދިން ފިލާވަޅު ނިންމުމުގެ ކުރިން ތިޔަކުދިންނަށް އޮޅުންއަރާ ސުވާލެއް ވެއްޖެޔާމު ހިތުގަ ބާއްވައްޗޭ. މިސްއަށް ބައްދަލުވާ ދުވަހަކު މި ފިލާވަޅުން ތިޔަ ދަރިވަރުންނަށް އުނދަގޫވި ސުވާލުތަކެއް މިސްއަށް ކޮށްލާތި އިނގޭ. އެހެންވީމަ މިއަދުގެ ސުރުޚީއަކީ މީ ވަރަށް މުހިއްމު ސުރުޚީއަކަށް ތިޔަ ހުރިހާ ކުދިންނަށްވެސް މިސް ހަނދާންކޮށްލަދެން. މިއަދުގެ ފިލާވަޅުން ލާނިން އިންޓެންޝަން. ލާނިން އިންޓެންޝަންގަ މި ބުނަނީ ހުރިހާ ތަކެއްޗެއް އިންސާނުންނާ، ޖަނަވާރުންނާ، ގަސްގަހާގެއްސާ، މަސްމަހާމެއްސާ ހެއްދެވީ މާތް ﷲ ކަން ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުމޭ. ހުރިހާ ތަކެއްޗެއް ހެއްދެވީ ﷲ ކަން އަޅުގަނޑުމެން ހިތުން ތެދުކޮށް ކަށަވަރު ކުރަންވީ. މިއަދުގެ ސުރުޚީގަ މި އަލިއަޅުވާލާފަ ވަނީ ﷲ ހެއްދެވި ތަކެތީގެ ތެރެއިން ބައެއް ތަކެތި. އޭގެ ތެރޭގަ ދިރޭ ތަކެތި. އިންސާނުން، ޖަނަވާރުން، ގަސްގަހާގެހި، މަސްމަހާމެހި، ދޫނި ސޫފާސޫފި ވެސް ހެއްދެވީ ﷲ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ހިތުން ތެދުކޮށް ޤަބޫލު ކުރަން މި ޖެހެނީ. ދެން މި އާދެވުނީ މި ފިލާވަޅުގެ ސަކްސަސް ކްރައިޓީރިއާއަށް. ސަކްސަސް ކްރައިޓީރިއާގަ މި ބުނަނީ އިންސާނުންނާ، ޖަނަވާރުންނާ، ގަސްގަހާގެއްސާ، މަސްމަހާ މެހި ހެއްދެވި ފަރާތަކީ ކޮބާކަން ތިޔަ ދަރިވަރުން ބުނެދޭށޭ. އެއީ ފުރަތަމަ ޕޮއިންޓު. ދެވަނަ ޕޮއިންޓަކީ، ޚާލިގުވަންތަ ރަސްކަލާނގެ މިބަހުގެ މާނަ ބަޔާން ކުރުމެއް. މިބަހުގެ މާނަ ވެސް އެބަ ބުނެދޭން ޖެހޭ. އެހެންވީމަ މިސް މިއަދު މި ގެންދާ ފިލާވަޅުގެ މި ދެ ޕޮއިންޓަށް އަލިއަޅުވާލާފަ މައުލޫމާތު ތިޔަ ދަރިވަރުންނަށް ހިއްސާކޮށްލަދޭނަން. މި ފިލާވަޅުން އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ، އިންސާނުންނާ، ޖަނަވާރުންނާ، ގަސްގަހާގެއްސާ، މަސްމަހާމެހި ހެއްދެވި ފަރާތަކީ ކޮބާކަން ބުނުމުން. ފުރަތަމަ ޕޮއިންޓުގަ މި ބުނަނީ، މި ތަކެތި ހެއްދެވި ފަރާތަކީ ކޮބާކަން އަޅުގަނޑުމެން ބުނެދޭން ޖެހޭ. ދެވަނަ ޕޮއިންޓުގަ މި ބުނަނީ، ޚާލިޤުވަންތަ ރަސްކަލާނގެ މިބަހުގެ މާނަ ބަޔާންކުރުމާ އެކު، އަދި ފިލާވަޅުގަ ދެވިފައިވާ މަސައްކަތްތަކެއް ކޮށްލައިގެންނޭ މިއަދުގެ ފިލާވަޅު އަޅުގަނޑުމެން ކާމިޔާބު ކުރުމާ ހަމަޔަށް އާދެވޭނެ. އެހެންވީމަ ތިޔަ ހުރިހާ ދަރިވަރުން ވެސް މި ޕޮއިންޓުގަ ބުނާ އެއްޗެއް ރަނގަޅަށް އަޑުއަހައިގެން ދެވިފައިވާ މަސައްކަތް ވެސް ފުރިހަމަ ކޮށްލެވުނީމަ އަޅުގަނޑުމެންނަށް މިއަދުގެ ފިލާވަޅު ކާމިޔާބުވީ ކަމަށް ބެލޭނީ. ދެން އޮތީ މިއަދުގެ ފިލާވަޅުގެ މަޤްޞަދު. ކޮންމެ ކަމެއް ކުރުމުގަވެސް މަޤްޞަދެއް އޮންނާނެ. އެހެންވީމަ މި ފިލާވަޅުގަވެސް މިއޮތީ މަޤްޞަދެއް ފާހަގަކޮށްލާފަ. އެ މަޤްޞަދުގަ މި ބުނަނީ އިންސާނުންނާ، ޖަނަވާރުންނާ، ގަސްގަހާގެއްސާ، މަސްމަހާމެހި ހެއްދެވި ފަރާތަކީ ޚާލިޤުވަންތަ ރަސްކަލާނގެ ކަމާ، އަދި މިބަހުގެ މާނަ ދަރިވަރުންގެ ހިތުގަ ރަނގަޅަށް ހަރުލެއްވުން. ތިޔަ ދަރިވަރުންގެ ހިތުގަ އެބަ ޖެހޭ މިކަން ރަނގަޅަށް ހަރުލައްވަން. އިންސާނުންނާ، ޖަނަވާރުންނާ، ގަސްގަހާގެއްސާ، މަސްމަހާމެހި ހެއްދެވި ފަރާތަކީ ޚާލިޤުވަންތަ ﷲކަން ތިޔަ ދަރިވަރުން ޤަބޫލު ކުރުން. އަދި މީގެ އިތުރުން ވެސް ދިރޭ އެހެން ތަކެތި ވެސް އެބަހުރި. މިސާލަކަށް ދޫނި ސޫފާސޫފި، ފަނިފަކްސާ، އަޅުގަނޑުމެން ލޮލަށް ނުފެންނަ ކުދިކުދި މި ދިރޭ ތަކެތި ވެސް އުޅޭ. މި ހުރިހާ ތަކެއްޗެއް ވެސް ހެއްދެވި ފަރާތަކީ ޚާލިޤުވަންތަ ﷲކަން އަޅުގަނޑުމެން ހިތުގަ ކަށަވަރުކޮށް ހަރުލައްވަން ޖެހޭ. މިސް ކޮންމެ ފިލާވަޅެއްގަ ވެސް މަޤްޞަދަކަށް ތަޢާރަފެއް ދޭ. އެގޮތުން މި ފިލާވަޅުގަސް މިސް މިއޮތީ ކުޑަކުޑަ ތަޢާރަފެއް ބުނެދީފަ. ހަމަ މި ފިލާވަޅުގަ މިބުނަނީ އިންސާނުންނާ، ޖަނަވާރުންނާ، ގަސްގަހާގެއްސާ، މަސްމަހާމެހި މި ހުރިހާ ތަކެއްޗަކީ މާތް ﷲ ދިރުން ދެއްވާފައިވާ ތަކެތި ކަމާ، މި ތަކެތި ހެއްދެވި ފަރާތަކީ ޚާލިޤުވަންތަ ރަސްކަލާނގެ ކަން ހިތުގަ ކަށަވަރު ކަމެއް ނުވަތަ ޝައްކެއް ނެތި ރަނގަޅަށް ހިތުގަ ކަށަވަރުކޮށް ޤަބޫލު ކުރުމެއް. އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުން ވެސް ވިސްނައިގެން މި ހުރިހާ ތަކެއްޗަށް ދިރުން ދެއްވާ، ތަކެއްޗަށް ކާބޯ ތަކެތި ލިބޭނެ ގޮތް މެދުވެރި ކުރައްވާ ފަސޭހަ ގޮތްތަކެއް އަޅުގަނޑުމެންނަށް ދެއްވި ފަރާތަކީ ޚާލިޤުވަންތަ، ކުޅަދުންވަންތަ، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ ކަން އަޅުގަނޑުމެންގެ ހިތުގަ ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރުމުން. މި ތަޢާރަފްގަސް މި ބުނަނީ އެ ވާހަކަ. މިހާރު މިސް މި ބަލާލަނީ ފުރަތަމަ ޕޮއިންޓުގަ ބުނެފައިވާ އިންސާނުންނާ، ޖަނަވާރުންނާ، ގަސްގަހާގެއްސާ، މަސްމަހާ މެހީގެ ތެރެއިން އިންސާނުން. އިންސާނުންނަކީ ކޮބައިކަން ފުރަތަމަ މިސް ތިކުދިންނަށް މި ބުނެލަދެނީ. އިންސާނުންނަކީ އާދަޔާ ޚިލާފު މަޚުލޫޤުންތަކެއް. ދިރިއުޅުމުގެ ހުރިހާ މުހިއްމު ނިންމުންތަކެއް ނިންމަނީ ތެޅިތެޅި އޮންނަ ރޯ މަސްގަނޑަކަށް ބަރޯސާވެގެން. މީ އިންސާނުން. އިންސާނުން ހުރިހާ ކަމެއް ނިންމަނީ ސިކުނޑި. ތިޔަ ދަރިވަރުން ވެސް ކޮންމެ ކަމެއް ވެސް ކުރެވޭނީ ތިކުދިންގެ ސިކުނޑިއަށް އެ ކުރަންވީ ކަމެއް އެނގިގެން. ތިކުދިންނަށް ހަމަޔަށް ސިކުނޑިން އެ ކުރަންވީ ކަމެއް ފޯރުކޮށްލަދޭނީ. ނަމަވެސް، ކަމެއް ގޯސްވުމުން ތަދުވާނީ ހިތަށް. ރަނގަޅަށް ކަމެއް ވުމުން އުފާވެސް ވާނީ ހިތަށް. އަހަރެމެން އިންސާނުންނަކީ ވަރަށްވެސް ނިކަމެތި ބައެއް. އަސްލު އަހަރެމެންނަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ އަމިއްލަޔަކަށް. ﷲ އިރާދަފުޅާ މިންވަރުފުޅުން ނޫނީ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. އަޅުގަނޑުމެން އަމިއްލައަށް އަޅުގަނޑުމެން ބާރުގަދައޭ، އަޅުގަނޑުމެން ވަރަށް މޮޅޭ ކިޔައިގެން އަމިއްލައަށް އުޅުނަސް އެއްވެސް ކަމެއް އަޅުގަނޑުމެންގެ ބާރަކުންނެއް ނުކުރެވޭނެ. މިކަންކަން އަހަރެމެންނަށް ދިމާވާ އެކިއެކި ކަންކަމުގެ ސަބަބުން މިދަނީ ސާބިތުވަމުން. ދެން އޮތީ ފުރަތަމަ ޕޮއިންޓުގަ ބުނެފައިވާ އިންސާނުންނާ، ޖަނަވާރުންނާ، މަސްމަހާމެއްސާ، ގަސްގަހާގެހީގެ ތެރެއިން ފުރަތަމަ މި ކިޔާލަދިނީ އިންސާނުން. ދެން މިސް މި ބުނެލަދެނީ ޖަނަވާރުންނާ ބެހޭ މައުލޫމާތުކޮޅެއް. ޖަނަވާރުންނަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާގެ ފުރަތަމަ މަސައްކަތްޕުޅަކީ ބަކަރި ހުއި ހިއްޕުން. އިންސާނުން ފަދައިން ޖަނަވާރުންނަކީ ތަފާތު މިޒާޖުގެ ތަކެއްޗެއް. އިންސާނުންނެކޭ އެއްފަދައިން ޖަނަވާރުންނަސް ކައިބޯ އުޅޭނެ ގޮތާ، އުޅޭނެ ތަން، ނިދާނެ ގޮތް، މިހުރިހާ ކަމެއް އަދި ކައިބޯ ތަކެތި ލިބޭނެ ގޮތްވެސް މާތް ﷲ ވަނީ މިންވަރު ކުރައްވާފަ. އަޅުގަނޑުމެން އިންސާނުން ދިރިއުޅޭ ގޮތަށް ޖަނަވާރުން ވެސް ދިރިއުޅޭނެ. ނަމަވެސް ﷲ އިންސާނުން ވަނީ ޖަނަވާރުންނަށްވުރެ މާތްކުރައްވާފަ، ތަފާތުކޮށް. އެއީ އިންސާނުންނަށް މާތް ﷲ ވަނީ ބުއްދި ދެއްވާފަ. ޖަނަވާރުންނަކަށް ބުއްދި ދެއްވާފައެއް ނުވޭ. މިއީ ވަރަށް ބޮޑު ތަފާތެއް. އެހެންވީމަ، އިންސާނުންނަށް އުޅެންވީ ގޮތާ ނޫޅެންވީ ގޮތް އެނގޭ. ނަމަވެސް، ޖަނަވާރުންނަކަށް އެގޮތްގޮތެއް ނޭނގޭނެ. ކޮންމެ ޖަނަވާރަކާ މެދުވެސް ކަންކަން ކުރަންވާނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރެއްވި ފަދައިން، ވަރަށް އޯގާތެރިކަމާ، އަޅާލުމާ، ލޯތްބާ، ކުލުނާއެކު. އިންސާނުން ވެސް ހަމަ މި އުޅެނީ އެގޮތަކަށް ނޫންދޯ؟ ވަރަށް އަޅާލަން ވާނެ. ވަރަށް އޯގާތެރިވާން ޖެހޭނެ. އިންސާނުން އެކަކު އަނެކަކަށް ވަރަށް ކަމޭ ހިތަން ވާނެ. އިންސާނުން އެކަކު ދެރަވާ ކަހަލަ ބަހެއް އަނެކަކު ބުނެގެން ނުވާނެ. އެހެންނަމަވެސް ޖަނަވާރުންނަކަށް މިގޮތެއް ނޭނގޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަނަވާރުންނަށް ބުއްދި ދެއްވާފަ ނުވާތީ. ނަމަވެސް، ޖަނަވާރުން ޖަނަވާރުން ގެންގުޅޭ މީހުންނަށާ އެ ޖަނަވާރުގެ ދަރިންނަށް ވަރަށް އޯގާތެރި. އިންސާނުންނަށް ވުރެވެސް އޯގާތެރިއޭ މިސްއަށް ބުނެލެވޭނެ. އެއީ މަންމަ ޖަނަވާރު ކުދި ދަރިންކޮޅު ގޮވައިގެން ނޫނިއްޔާ އެއްތަނުން އަނެއްތަނަކަށް ނުދޭ. އެޔަށް ވާނުވާ ގޮތް ބަލާ. ކާން ތަކެތި ހޯދާގެން ގެނެސް އެ އެއްޗިއްސަށް ކާންދޭ. މީ އޯގާތެރިކަމާ އަޅާލުމަކީ. އަޅުގަނޑުމެން އިންސާނުން ވެސް މިއުޅެނީ އެހެންނެއް ނޫން ދޯ؟ މަންމަ ހަމަ ވަރަށް އަޅުގަނޑުމެން ބޭނުންވާ އެއްޗެއް ކާންދޭން ގެނެސްދޭ. މިހުރިހާ ކަމެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ވަރަށް ފުރިހަމަ ނިޒާމެއްގެ މަތިން ލައްވަވާފަ. މާތް ﷲ އެކި ބާވަތް ބާވަތުގެ ޖަނަވާރުތަކާ އެކި ބާވަތް ބާވަތުގެ ދިރުންހުރި ތަކެތި ބިންމަތީގަ ލެއްވެވި. ދެން މިތަކެތި ރަނގަޅުކަމަށް މާތް ﷲ ދެކެވޮޑިގަތެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި ވައްތަރުގެ ޖަނަވާރުތައް، ކުދި ބޮޑެތި ޖަނަވާރުތައް މިވަނީ ލައްވަވާފަ ބިމުގަ. އެ ޖަނަވާރުތައް އުޅޭނެ ގޮތާ، ކުރާނެ ކަންތައްތަކާ، ކާބޯ ހަދާނެ ގޮތާ، މި ހުރިހާ ކަމެއްވެސް ﷲ ވަރަށް ފުރިހަމަ ނިޒާމެއްގެ މަތިން މިވަނީ ލައްވާފަ. އެކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ހިތުން ތެދުކޮށް ޤަބޫލު ކުރަން، ކަށަވަރު ކުރަން. މިހާރު މި ކިޔާ ދެވުނީ ގަސްގަހާގެހީގެ ވާހަކަ. ކިޔާ ދޭން ފަށަން މިއުޅެނީ މީގެ ކުރިން ވާނީ އިންސާނުންނާ ޖަނަވާރުންގެ މަޢުލޫމާތުކޮޅު ކިޔާދީ މި ނިމުނީ. ދެން މިސް ހަމަ ފަށަން މިއުޅެނީ ގަސްގަހާގެހީގެ ވާހަކަ. މީ ފުރަތަމަ ޕޮއިންޓުގެ ތިންވަނަ ނުކުތާ. ގަސްގަހާގެހި. މާތް ﷲ ވަޙީ ކުރެއްވި. ބިމުން ގަސްގަހާގެހި ފަޅާ އޮށް ހުރިގަސްތަކާ، މޭވާގާ އޮށް ހުންނަ ގަސްތަކާ، މިފަދަ ކޮންމެ ބާވަތެއް ބިންމަތީގަ ހެދޭ އަދި މިކަންތައްތައް އެގޮތަށް ހިނގާފަ ވޭ. ތިކުދިންނަށް ފެނޭތަ ގަސްތައް؟ ތަފާތު ވައްތަރު. މޭވާ އަޅާ ގަހާ މޭވާ ނާޅާ ގަސް ބައިވަރު. އެކި ރަށްރަށުގަ، އެކި ޤައުމުތަކުގަ އަޅުގަނޑުމެންނަށް ފެނޭ ޓީވީން ވެސް ވަރަށް ރީތި މާ ގަސްތަކާ އެއްޗެހި. މި ހުރިހާ ގަހެއްވެސް ބިންމަތީގަ ލައްވާފަ މިވަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުން. ތިޔަ ދަރިވަރުންނަށް މި ގަސްތަކުން ލިބޭ ކާނާ އަޅުގަނޑުމެން ހުރިހާ އިންސާނުން ވެސް ބޭނުން ކުރޭ. މި ކާނާތައް ޖަނަވާރުން ވެސް ބޭނުން ކުރޭ. މީ ﷲ އިންސާނުންނަށް މިންވަރު ދެއްވާފައިވާ ވަރަށް ބޮޑު ނިޢުމަތްތަކެއް. ޖަނަވާރުތަކަށް ވެސް މި ނިޢުމަތްތައް ހަމަ އެންމެ ފުޅާ މިނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ލައްވަވާފަ. އެހެން ވީމާ މިކަންކަން އަޅުގަނޑުމެން އަބަދުވެސް ހިތުގަ ކަށަވަރު ކުރަންވީ މީ ހަގީގީ ތެދު ކަންކަން ކަން. ހިތުގަ އަބަދުވެސް އަޅުގަނޑުމެން މިކަންކަން ޤަބޫލު ކުރަން ޖެހޭނެ. ގަސްގަހާގެހި. މާތް ﷲ ވަޙީ ކުރެއްވި. ބިމުން ގަސްގަހާގެހި ފަޅާ، އޮށްހުރި ގަސްތައް ފަޅާ، މޭވާގައި އޭގެ އޮށްހުރި ގަސްތައް ފަޅާ، އެއިން ކޮންމެ ބާވަތެއް އެވައްތަރުގެ ގަހެއްގެ ގޮތުގަ ފަޅާފި. ދެން އެގަސްތައް ރަނގަޅުކަމަށް މާތް ﷲ ދެކެވޮޑިގަތެ. އަޅުގަނޑުމެން ހިތަށް ގެނެވުނީމަ ތަފާތު އިޙްސާސްތައް އާދެ. ކުޅަދުންވަންތަ ކަމުން ތަފާތު މާމެލާމެލި، ތަފާތު މޭވާތައް، އެކި ރަހަދޭ މޭވާތައް، އެކި ގޮތްގޮތަށް ހެދި މި ބިމުގަ ލައްވާފަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަ ކަމުން. އަޅުގަނޑުމެންނަށް މި ރަށުގަ ނެތް އެތައް ބައިވަރު ގަސްތަކެއް އެހެން ގައުމުތަކުން ވެސް ފެނޭ ދޯ؟ ތިކުދިން ޓީވީ ބަލާލީމަ ތިޔަ ދަރިވަރުންނަސް ފެނޭނު. ވަރަށް ރީތި ގަސްތައް. މާ އަޅާފަ ހުންނަ ގަސްތައް، މޭވާ ގަސްތައް، ބޮޑެތި ލަކުޑި ހުންނަ ގަސްތައްވެސް މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ ލައްވަވާފަ. ގަސްގަހާގެހި ބަލާ ބަލާ. އެބައީ މީހުން މިވަނީ އޮށް އަޅާ ހުރިހާ ބާވަތެއްގެ ގަހެއްވެސް ބިމުގަ އިންދާފަ. މޭވާގަ އޮށް ހުންނަ ގަސްގަހާގެހި ދުނިޔޭގެ ބިމުން ފަޅުވާފަ އެއީ ތިޔަބައިމީހުން އެތަކެތި ކައިބޯ އެތައް ބައެއްގެ ރިޒުގު ތަނަވަސްކޮށްދިނުމަށްޓަކާ މިކަންކަން ބިމުގަ ލައްވާފަ މިވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން ނިކަން ވިސްނާލަބަލަ. ތިޔަ ދަރިވަރުން ވެސް ބިމުގަ އޮށެއް އިންދާލާތި އިނގޭ. މޭވާ ގަހެއް، މޭވާގެ އޮށެއް އިންދާލާނީ. ތިޔަ ދަރިވަރު ވެސް އިންދާ އޮށުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުން އެގަސް ފަޅައިގެން އޭތި ބޮޑުވެ، ތިޔަ ދަރިވަރަށް މޭވާ ލިބި، އަދި އެތައް ބަޔަކަށް އެގަހުން މޭވާ ލިބޭނެ ގޮތް ވަނީ ތަނަވަސްކޮށްދެއްވާފަ. ރިޒުޤު އެކި ގޮތްގޮތަށް. ތިޔަ ދަރިވަރުން ވެސް ގަހެއް އިންދާލާތި އިނގޭ. ހަމަ އޮށެއް ލިބިއްޖެޔާމު އަވަހަށް އެތައް ބައެއްގެ ރިޒުޤު ތަނަވަސްކޮށްދިނުމަށްޓަކާ ތިޔަ ދަރިވަރުން ވެސް ކޮށްދެވޭ މަސައްކަތެއް ވިޔަ ކޮށްލަދޭން ވާނެ އިނގޭ. ގަހެއް އިންދާލާތި. މާތް ﷲ ވަޙީ ކުރެއްވި. އަދި ދުނިޔޭގަ އުޅޭ ހުރިހާ ބިޔަ ޖަނަވާރުތަކަށާ، ވަޔާ، ޖައްވުގަ އުޅޭ ހުރިހާ ދޫނިތަކަށާ، ބިމުގަ އުޅޭ ހާ ސޫތްޕަށާ، ނޭވާލާ ދިރި ހުރިހާ އެއްޗެއްގެ ކެއުމެއްގެ ގޮތުގަ ފެހިކުލައިގައިވާ ހުރިހާ ގަސްގަހާގެއްސެއް ދެއްވެވި. ކޮން ފަރާތަކުންތަ؟ ކުޅަދުންވަންތަ މާތް ﷲ. މިހާރު މި އާދެވުނީ ފުރަތަމަ ޕޮއިންޓުގެ ހަތަރު ވަނަ ނުކުތާއަށް. އިންސާނުންގެ ވާހަކަ ދައްކައިފީމު، ޖަނަވާރުންގެ ވާހަކަ ދައްކައިފީމު، ގަސްގަހާގެހީގެ މަޢުލޫމާތު ތިޔަ ދަރިވަރުންނަށް ދެއްވައިފީމު. މިހާރު މި އުޅެނީ މިސް މަސްމަހާމެހީގެ ވާހަކަ ދައްކާލަން. މަސްމަހާމެއްސަކީ މާތް ﷲ އެ މީހުންނަށް ރަޙްމަތެއް ކަމުގަ ލެއްވެވި ތަކެތި. އަދި ވަޙީ ކުރެއްވިއޭ، މޭވާ އަޅާ ގިނަގުނަވެ، ދުނިޔެ ފުރާލާ އަދި ދުނިޔޭގެ މައްޗަށް ގަދަވެގަނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. ތިޔަ ދަރިވަރުން އިނގޭތަ މަސްމަހާމެހި ލައްވާފަ ވަނީ ކޮން ތާކު؟ ކަނޑުގަ ދޯ؟ ފެނުގެ ތެރޭގަ. އަދި މީ އަޖާއިބު ކުރުވަނިވި ކަމެކޭ. އިންސާނުން ދިރިއުޅެވޭތަ ފެނުގެ ތެރޭގަ؟ ނޫޅެވޭ ދޯ؟ މީވެސް ﷲގެ ކުޅަދުންވަންތަކަން. އިންސާނުން މިއުޅެނީ ބިމުގަ. ޖަނަވާރު ވެސް އުޅޭ ބިމުގަ. ޖަނަވާރު އުޅޭ ކަނޑުގަ ވެސް. ފެނުގެ ތެރޭގަ ވެސް ބައެއް ޖަނަވާރު. ގަސްގަހާގެހި ވެސް ހުރޭ. ބިމުގަ ވެސް ބައެއް ގަސް ހުރޭ. މޫދުގަ ވެސް، ފެނުގެ ތެރޭގަ ވެސް. ﷲ ކުޅަދުންވަންތަކަން. އެކަމަކު މަސްމަހާމެހި ބިމުގަ ނޫޅެވޭ. އޭތި ނޭވާލަނީ ފެނުގެ ތެރެއަށް. މިފަދަ ހުރިހާ ނިޒާމެއް މިހާ ފުރިހަމަ ގޮތުގަ ހައްދަވާފައިވާ އެހެން ފަރާތެއް ވާނެބާ؟ ތިޔަކުދިން ޤަބޫލު ކުރެވޭތަ؟ އެހެން ފަރާތެއް މިފަދަ ފުރިހަމަޔަށް ކަންކަން ކުރެވިދާނެ ކަމަށް؟ ޤަބޫލެއް ނުކުރެވޭ ދޯ؟ މިހާ ފުރިހަމަ ނިޒާމެއްގެ މަތިން ކަންކަން ހިނގާނެ ގޮތް ލައްވާފަ މިވަނީ ޚާލިޤު ވަންތަ، ރަޙްމާނު ވަންތަ، ޢަރުޝީގެ ވެރި އިލާހް މާތް ﷲއޭ. ތިޔަ ކުދިން ހިތުގަ މިކަންކަން ކަށަވަރުކޮށް ޤަބޫލު ކުރައްވަން ޖެހޭނެ. މަސްމަހާ މެހިން މާތް ﷲ އެމީހުނަށް ރަޙްމަތެއް ލެއްވި. އަދި ވަޙީ ކުރެއްވި. ކަނޑުގައިވާ މަސްތަކާ، ޖައްވުގައިވާ ދޫނިތަކާ، އަދި އެހެންވެސް ދުނިޔޭގަ ޙަރަކާތްތެރި ކުރާ ހުރިހާ އެއްޗެއްގެ މައްޗަށް ވެރިކަން ހިންގާ ފަރާތަކީ ކޮބާ؟ މާތް ﷲއޭ. މިހާ ހިސާބަށް އާދެވުނު އިރު، ފުރަތަމަ ޕޮއިންޓުގެ ހަތަރު ނުކުތާޔަށް މިސް މިވަނީ މަޢުލޫމާތު ގެނެސްދެވިފަ. މި ސްލައިޑުން މި ފާހަގަކުރެވޭ ކަންކަމަކީ، އެ ހަތަރު ޕޮއިންޓުން ފާހަގަކުރެވުނު، ނުކުތާއިން ފާހަގަކުރެވުނު ކަންކަން ނިމުން. ފާހަގަކުރެވުން މިދިޔަ ހުރިހާ ތަކެއްޗަކީ މާތް ﷲގެ އިރާދަފުޅުން އުފައްދަވާފައިވާ ތަކެތި ކަމާ، އެތަކެތި މިލްކުވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމުގަ ހިތުގަ އަޅުގަނޑުމެން ކަށަވަރު ކުރުމެއް. މިހުރިހާ ތަކެއްޗެއް ހެއްދެވި ފަރާތަކީ ކޮބާ؟ ﷲ. ދެން އެކަންތައްތައް އެގޮތަށް ހިނގާނެ. ދެން އެކަލާނގެ ހެއްދެވި ހުރިހާ ތަކެއްޗަކަށް ބައްލަވާ ވޮޑިގަންނަވާ ފަރާތަކީ މާތް ﷲ ކަން އަޅުގަނޑުމެން ހިތުގަ ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރުން. މިހާރު މި އާދެވުނީ ދެވަނަ ޕޮއިންޓަށް. ދެވަނަ ޕޮއިންޓުގަ މި ބުނަނީ ޚާލިޤުވަންތަ ރަސްކަލާނގެ މިބަހުގެ މާނަ ބަޔާންކޮށްދޭށޭ. މިސް ކުޑަކޮން ތިޔަ ކުދިންނަށް މިބަހުގެ މާނަޔާ ބެހޭ ގޮތުން ކުޑަކުޑަ މަޢުލޫމާތުކޮޅެއް ދޭނަން. ﷲ މެނުވީ ޙައްޤު ގޮތުގަ އަޅުކަން ކުއްތަން ކުރެވޭ އިލާހެއް ނުވާކަމަށާ، އެ އިލާހީ އެއްކައުވަންތަ އިލާހު ކަމަށާ، އެއްވެސް ޝަރީކަކު ލިބިވޮޑިގެން ނުވާ ފަރާތެއް ކަމުގަ އެއްކައުވަންތަ ކުރުމެއް. އެއީ މިބަހުގެ މާނަޔަކީ. މިކަންކަން ހިތުގަ އަޅުގަނޑުމެން ކަށަވަރުކޮށް ތެދުކޮށް ޤަބޫލު ކުރުމީ މިބަހުގެ މާނަ ތިޔަ ދަރިވަރުންނަށް އެނގުނުކަން ކަށަވަރު ކުރެވޭ ކަމެއް. އެހެންވީމަ ތިޔަ ދަރިވަރުން މި މާނަ ހިތުގަ ކަށަވަރު ކުރީމަ، މި ޕޮއިންޓުގަ މި ބުނާ އެއްޗެއް ތިޔަ ދަރިވަރުންނަށް ދޭހަވީ ކަމަށް ބެލޭނީ. ޚާލިޤުވަންތަ މާތްރަސްކަލާނގެ ނިމުމެއް ނުވާ ލޯތްބާ އޯގާތެރިކަމުގެ ވެރި އިލާހަކީ މާތް ﷲ. އަޅުގަނޑުމެން ހުރިހާ މަޚްލޫޤުންނަށް ﷲގެ އޯގާވަންތަވެރިކަމާ، ރަޙްމަތާ، ލޯތްބާ ނިމުމެއް ނުވާ ގޮތަށް މިވަނީ ދެއްވަވާފަ. އެކަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. އެއީ ތެދު ޙަޤީޤަތެއްކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. ވިސްނާލަބަލަ. އަޅުގަނޑުމެން ބަލިވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބައްޔަށް ޝިފާ ދެއްވާ. ނަމަވެސް، ހިތާމަޔާ އެކު މިސް ޕޮއިންޓެއް ފާހަގަ ކޮށްލާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކުޅަދުންވަންތަ ކަމާ، މި އޯގާވަންތަވެރި ކަމާ، ލޯތްބާ ކުލުނުވެރި ކަމަށް އެކަންކަން ޤަބޫލު ނުކުރާ ފަރާތްތައް އެބަ އުޅޭ. މީ ވަރަށް ހިތާމަ ކުރަންޖެހޭ ކަމެއް. އެ ފަރާތްތައް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ، ﷲ މަތިން ހަނދުމަ ނުވެ، ﷲ ފަރުޟު ކުރެއްވި ކަންތައްތަކަށް ދުރުވެގެން ތިބޭ މީހުން ވަރަށް ގިނައޭ. އެހެންވީމާ މިސް މި ބުނެވެނީ، ތިޔަ ދަރިވަރުން އެކަހަލަ ކަންތައްތައް އެގޮތަށް ނުކުރާތި. ﷲ މަތިން ހަނދާން ކުރުމަށްޓަކާ ޝަހާދަތުގެ ދެކަލިމަ ކިޔާ ފަރުޟު ފަސް ނަމާދު އަދާއަށްކޮށް، ﷲ މަތިން ބިރުވެތިވެ، އެހެން މީހުންނަށް ގޯނާ ނުކޮށް، އެހެން މީހުންނަށް ޖެއްސުން ނުކޮށް، ތިމާގެ ހިތުގަ ލަދުވެތިކަން ބަހައްޓާ، ބިރުވެތިކަން ބަހައްޓާ، މަޑުމައިތިރިކަން ބެހެއްޓުމަށް އަޅުގަނޑުމެން ޖެހޭނެ ވިސްނަން. ލޮބުވެތި ދަރިވަރުންނޭ، މި ދޭ ނަސޭހަތްތަކާ، މި ދޭ މަޢުލޫމާތްތައް ރަނގަޅަށް ޢަމަލުން ވެސް ތިޔަ ދަރިވަރުން ދައްކަން ޖެހޭނެ. އިނގޭ؟ ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް ހެޔޮބަސް އަހާތި، ހެޔޮބަސް ޤަބޫލު ކުރާތި، ކެތްތެރިވާތި، ކިޔަމަންތެރިވާތި، މަޑުމައިތިރިވާތި، ލަދުގަންނަން ދަސްވެސް ކުރަންވާނެ. އިނގޭ؟ މިކަންކަން ޖެހޭނެ ހިތުގަ ކަށަވަރުކޮށް ޤަބޫލުކުރަން މީ ރަނގަޅު ކަންކަންކަން. އިނގޭ؟ ހުރިހާ ދަރިވަރުން ވެސް އެގޮތަށް ޢަމަލު ކުރާނެ ކަމަށް މިސް އުއްމީދު ކުރާނަން. މިހާ ހިސާބަށް ދެވުނު މަޢުލޫމާތަކީ ތިޔަ ކުދިންނަށް ވަރަށް މުހިއްމު މަޢުލޫމާތުތަކެއް ކަމުގަ މިސް ޤަބޫލު ކުރަން. މިހާ ހިސާބަށް އާދެވުނުއިރު ފިލާވަޅު ވެސް މިއޮތީ ދެން ނިންމާލާ ވަގުތު ޖެހިފައޭ. އެކަމަކު ބުނަން، އެބަ އޮތް މަސައްކަތެއް ކޮށްލަން ޖެހިފަ. ހުރިހާ ދަރިވަރުން ވެސް މަސައްކަތް ކޮށްލަން ވާނެ. އިނގޭ؟ މީ ވަރަށް ފަސޭހަ މަސައްކަތެކޭ. މަސައްކަތް ވެސް މިސް ކިޔާލަދޭނަން. މަސައްކަތުގެ ސުރުޚީއަކަށް މިއޮތީ ބުނެލާފަ ދެބަޔަކަށް ބަހާލަދޭށޭ. މި ސްލައިޑުން މި ފެންނަނީ ފުރަތަމަ ގޮޅީގަ މިއޮތީ ބަސްތަކެއް ދީފަ. ދެން އޭގެ ތިރީގަ މިއޮތީ ދެ ސުރުޚީއެއް ދީފަ. ދަރިވަރުންނޭ ރަނގަޅަށް ސުރުޚީ ކިޔާލާފަ މީގަ މި ބުނާ ގޮތަށް ހަދާނީ. އިނގޭ؟ މަސައްކަތް ފުރިހަމަ ކޮށްލާނީ. ދެން މިއޮތީ ހުސް ދެގޮޅި. ތިޔަ ދަރިވަރުން ކޮށްލަދޭންވީ ކަމަކީ، ފުރަތަމަ ގޮޅީގަ މިއޮތް ބަސްތައް ރަނގަޅަށް ކިޔާލާފަ ވިސްނާލަންވީ. ފުރަތަމަ ގޮޅީގަ މިބުނީ މާތް ﷲ، ބުނެފަ މިވަނީ މާތް ﷲ އުފައްދާފައިވާ ތަކެތި. މި ގޮޅީގަ ވާ ބަސްތަކުން ހޯދާށޭ ﷲ އުފެއްދެވި ތަކެތި. ދެން ޖެހޭނީ އެ ބަސް ހޯދާފަ މި ހުސް ޖާގާގަ ލިޔެލަން ހުސް ގޮޅީގަ. ދެވަނަ ގޮޅީގަ މިބުނަނީ އިންސާނުން ހަދާފައިވާ ތަކެތި ހޯދާށޭ، މި ބަސްތަކުން އިންސާނުން ހަދާ ތަކެތި ހޯދާފަ އެ ހުސް ގޮޅީގަ ތި ދަރިވަރުން ލިޔެލަ ދިނީމަ ފުރަތަމަ މަސައްކަތް ނިމުނީ. ވަރަށް ފަސޭހަ ދޯ؟ ކޮންމެ ފިލާވަޅަކުން ވެސް މިސްއަށް މަސައްކަތެއް ދެވޭ. އެކަމަކު، ފުރަތަމަ ފިލާވަޅުން ދެވޭނީ ވަރަށް ފަސޭހަ މަސައްކަތެއް. ނަމަވެސް، ދެވަނަ ފިލާވަޅުން އެއަށްވުރެން ތަންކޮޅެއް އުނދަގޫވާނެ. ތިންވަނަ ފިލާވަޅުން ދެވޭ މަސައްކަތް އެއަށްވުރެން ތަންކޮޅެއް ބޮޑުވެގެން ދާނެ. ތިކުދިން ވިސްނާލަން ޖެހޭނެ. ހުރިހާ ފިލާވަޅަކުން ނުދޭނެ ދޯ ވަރަށް ފަސޭހަ މަސައްކަތެއް. މަޑުމަޑުން އުނދަގޫވަމުން، އުނދަގޫވަމުން ތިކުދިން ސިކުނޑި ބޭނުންކޮށްގެން ކުރަން ޖެހޭ މަސައްކަތްތަކާ އަތުން ލިޔެލާގެން ވަރަށް ފަސޭހަ މަސައްކަތްތައް ވެސް ހުންނާނެ، ހަމަ ބަލާގެން ލިޔެލަން ޖެހޭ މަސައްކަތް ވެސް ހުންނާނެ. އެކަމަކު ބައެއް މަސައްކަތް ޖެހޭނެ ސިކުނޑިން ވިސްނާލާގެން ކުރަން. އެގޮތުން މިއަދު މިސް މި ފިލާވަޅުން ދެވިފައިވާ ފުރަތަމަ މަސައްކަތަކީ ތިޔަ ދަރިވަރުން ވަރަށް ރަނގަޅަށް ބަލަން ޖެހޭ ބަސްތައް. އަދި އެ ބަސްތައް ބަލާފަ، އެ ބަސްތައް އެބަޖެހޭ ތިކުދިން މި ދިރާސާ ކޮށްލަން. މީ ކޮން ބަހެއްތޯ، މީ ރަނގަޅު ބަހެއްތޯ، މީ ﷲ އުފައްދާފައިވާ ބަސް އެއްޗެއްތޯ ނޫނީ އިންސާނުން ހަދާފައިވާ ތަކެއްޗެއްތޯ އެގޮތަށް ވިސްނާލާ ދިރާސާ ކޮށްލަން މި ޖެހެނީ. ދިރާސާ ކޮށްލޭ ބުނީމަ ތިކުދިންނަށް އަދި ނޭނގިދާނެ. މިސް މި ބުނަނީ ރަނގަޅަށް ބަސް ބަލާލާފަ މިސާލަކަށް މަސް. މަހަކީ މީ އިންސާނުން ހަދާ އެއްޗެއް ނޫން ދޯ؟ އެހެންވީމަ، އެގޮތަށް ވިސްނާލާށޭ، ބަސް ކިޔާލާފަ ވިސްނާލާށޭ، އިންސާނުން ހަދާ ތަކެއްޗަކީ ކޮބާތޯ، އަދި ﷲ އުފައްދަވާފައިވާ ތަކެއްޗަކީ ކޮބާތޯ، އެގޮތަށް ދިރާސާ ކޮށްލާފަ ދެ ގޮޅިއަށް ބަހާލާށޭ. އޯކޭ؟ އެއީ ފުރަތަމަ މަސައްކަތް. ފަސޭހަ ދޯ؟ މިސް ބުނެލަދިނީމަ ދެން ފަސޭހަ ވާނެއެއްނު. އެހެންވީމަ ތި ހުރިހާ ދަރިވަރުން ވެސް ފުރަތަމަ މަސައްކަތް ނިންމާލާފަ ދެން މިދަނީ ދެވަނަ މަސައްކަތަށް. ދެވަނަ މަސައްކަތް ވަރަށް ފަސޭހަ. ތިޔަ ދަރިވަރުންނަށް މިއޮތީ ތަސްވީރުތަކެއް ފެންނަން. ފުރަތަމަ ސުރުޚީއަކަށް މި ބުނަނީ މާތް ﷲ ހެއްދެވި ތަކެތީގަ ބޮޅުއަޅާލާށޭ. ﷲ ހެއްދެވި ތަކެތީގަ ބޮޅުއަޅާލާދޭށޭ މި ބުނަނީ. ފުރަތަމަ މިހިރީ މޭޒެއް ފެންނަން. ދެން މީނީ ދޫންޏެއް. ދެން މިއޮތީ ފާޑެއްގެ ދަޅެއް، ގަހެއް، އިރު، ޓީޝާޓެއް، މުސަޅެއް. މި ތަސްވީރުތަކުން ތިޔަ ދަރިވަރުން ފާހަގަކުރަންވީ ﷲ އުފެއްދެވި ތަކެތި. ހޯދާފަ ހަމަ ބޮޅެއް އަޅާލަންވީ ވަށާލަ. ވަށާލަ ބޮޅެއް އަޅާލީމަ އެއޮތީ މަސައްކަތް ފުރިހަމަ ވެފަ. އަނެއްކާ ހުރިހާ ތަސްވީރެއްގަ ބޮޅު ނާޅާލާތި އިނގޭ. ﷲ ހެއްދެވި ތަކެތީގަ ބޮޅު އަޅާލާނީ. ވަރަށް ފަސޭހަ ދޯ؟ އެހެމަ މި ފިލާވަޅު ނިންމާލާ ހިސާބަށް މިސްއަށް މިހާރު މި އާދެވުނީ. ފިލާވަޅު ނިންމާލުމުގެ ކުރިން އެބަ ބަލަން ޖެހޭ ސަކްސެސް ކްރައިޓީރިއާ. އަޅުގަނޑު މި ފިލާވަޅުން ދަސްވި ނުވަތަ ނަގާދިނީ ކޮން ސުރުޚީއެއްތޯ، އަޅުގަނޑުމެން އެ ސުރުޚީގެ ދަށުން މި ދެވުނީ ކޮން މައުލޫމާތުތަކެއް، އަޅުގަނޑަށް އެނގުނީ ކޮން އެއްޗެއްތޯ، އެ މައުލޫމާތުތަކުގެ އަލިން އަޅުގަނޑުމެންނަށް ވިސްނުނީ ކޮން އެއްޗެއްތޯ ވެސް ބަލާލަން އެބަ ޖެހޭ. އެހެންވީމަ މިއަދު ނަގާދެވުނު ފިލާވަޅަކީ މީ ސުރުޚީއަކީ ހުރިހާ ތަކެއްޗެއް އިންސާނުންނާ، ޖަނަވާރުންނާ، ގަސްގަހާގެއްސާ، މަސްމަހާމެހި ހެއްދެވީ މާތް ﷲ ކަން ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުމެއް. އިންސާނުންނާ ބެހޭ މައުލޫމާތު ކޮޅެއް ދީފީމު، ޖަނަވާރުންނާ ގަސްގަހާގެއްސާ ބެހޭ މައުލޫމާތު، މަސްމަހާމެއްސާ ބެހޭ މައުލޫމާތު ކޮޅެއްވެސް ތިޔަ ދަރިވަރުންނަށް މިސްވާނީ މި ސްލައިޑުތަކުން ފޯރުކޮށްދީފަ. އެހެންވީމަ ތިކުދިންނަށް މިއަދު މި ނަގާދެވުނު ސުރުޚީގެ ދަށުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މިސްއަށް ތިޔަކުދިންގެ މިންވަރުން ފޯރުކޮށްދެއްޖެ ކަމަށް ޤަބޫލުކުރަމޭ. ތިޔަ ދަރިވަރުން ވެސް ތިޔަ މި ފޯރުކޮށްދިން މައުލޫމާތުން ސިކުނޑިއަށް މިހާރު ކިޔާދެވުނު އެއްޗިހިތައް އެނގިފައިވާނެ ކަމަށް މިސް އުއްމީދު ކުރާނަން. ތިކުދިން އަޑުއަހާނެ ކަމަށް ވެސް މިސް ޤަބޫލު ކުރާނަން. އެހެމަ ތިޔަކުދިންނަށް މިހާރު މި ފިލާވަޅުން ވަރަށް ގިނަ މައުލޫމާތު ދެވިއްޖެ ކަމަށް މިސް ހީކުރަމުން މިއަދުގެ ފިލާވަޅު ދެން މިސް ނިންމާލާނީ. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އަދި ތި ހުރިހާ ދަރިވަރުން މި ފިލާވަޅުގަ މިސްއާ އެކު ބައިވެރިވެ ދެއްވީތީ ހުރިހާ ދަރިވަރުންނަށް މިސް ޝުކުރު އަދާކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިސްގެ ފިލާވަޅު މިހާ ހިސާބުން މި ނިންމާލީ. DPS ޓެލެކްލާސް.